back to my channel. This is Manali and I hope you guys are doing great, beautiful, wonderful, gorgeous. Welcome back to my channel. That is Mani Sunam. Hope you all are doing fabulous. And yes, I'm back again with another reaction video. This time it's going to be on Girls' episode 17. Say the name, 17. Yes. So let's go ahead and dive in straight into this. It's been a long time. I haven't given my reaction on any of the Girls' recently, they have been posting so many Girls' episodes, but I haven't given my reaction on it. So here we go. I'm going to give my reaction on Going 17, episode 79, Going volume 2, number 1. So I don't know, it's volume, V-O-L, or world, what does it stand for? But yeah, anyways, we know it's going to be a chaos and crazy. So yeah, let's go ahead and dive in straight into this. But before that, you know what you have to do, guys. If you're new to my channel, make sure you go ahead and hit the subscribe button below, which is right below this video. Make sure to turn on the post notification so that every time I upload a new reaction video, you will be notified. At the same time, make sure you follow me on Twitter and Instagram for more fun videos and updates about my reaction channel. Yes. And do check out my previous reaction review videos on Gozi episodes and other content related to 17, their music video, and many more videos related to them. I just love them. I'm happy to be Karen. I just love my 17 so much. So yeah, make sure I will be mentioning the link for all of it right there in the corner by the end of this video, which means you have to check out this video. You have to give me a company, okay? And also in the description box below. So hurry, go ahead, check them out, and do like them, yeah? But after watching this video. So yeah, let's go ahead and demonstrate. Let's go. Going 17. Let's go. Okay, this time the cassette is red. Okay, 잘 시작해볼까? Yeah. Let's go. Let's go. Let's go. Let's go. Let's go. Let's go. Come on. Come on. 그렇게 민규형 기다리고 기다리던 고잉 잡지 아닌가요? 네, 부담이 점점 커지고 있는데요. 고잉 잡지 시즌 2가 돌아왔습니다. 역시 스티커. 한강 스티커. 프레시 필수라고. 프레시 필수. 프레시 필수. 여러분, 오늘은 저희가 그동안 했던 뭐랄까 고잉 컨텐츠를 주제로 한 사람도 하나씩을 담당을 해서 촬영을 할 거예요. 이야. 저번보다 조금 더 체계적인. 뭐야, 지금까지 고잉에서 다뤘던 컨텐츠. 나도 지금 그 생각. 약간 좀 주제로 캐릭터에 맞게 옷을 입고 그거에 멋있겠다. 맞춰서 상황 연출을 해서 사진을 찍는. The characters are in Going 17. Okay. Most like. Going. 오늘 촬영의 모토는 글로 가죠. 좋으니까 한 번 더. 이건 아예 없는 걸로. 그쵸? 좋으니까 좋으면, 됐어. 좋으니까 됐어. 좋으면 됐는데? 좋으면 됐어. 좋아, 좋아, 좋아. 자, 오프닝 이 정도 카트 따고 가시죠. 넘어가시죠. 카메라 누가 먼저 줘? 정한이 형. 보물섬. 푸쉬부터 갈까? 아, 네. 보물섬 고고고. 정훈이 형 좋다. 아, 너무 형, 야, 나왔다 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 형 나왔어. 나왔어. 야, 나왔어. 야, 나왔어. 이거 하는 게 아니라 처음부터 기분이 너무 좋아 보였어. 야, 좋다. 오늘 퇴근 빨리 하겠다. 처음 게 너무. 형, 나는 이게 앵글을 벗어난 이 멋도 있는 것 같아. 깜짝 놀랐어. 야, 하나 몇 개만 두 개만 더 두 개만 더 찍으면 될 것 같은데. 야, 얘들아, 영상 찍게 좀 나와봐. 좋다. 야, 그럼 우리 리액션을 저쪽 가서 할까? 점점 시간 시간이 지날수록 리액션이 적어지는. 야, 좋다. 야, 진우야 최고다. 야. 하다가 지도를 앞에 보여줘. 지도의 앞을. 그렇지. 빰빠밤빰 빰빠밤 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 빰빠밤. 이런 휴지 같은 섬에 혼자 버려지다니. 앞에 카메라 뭐 있어? 옛날에 영화. 우와. 이게 민규 형이 사진을 잘 찍어. 사진이 좀 잘 찍네. 잘 나오네. 아, 이번에 DJ가 없으니까 좀 아쉽네. 노래 한번 틀어줘. 노래 스타일 뭐야? 노래가 있어야지. 그치, 노래가 있어야지. 이게 사진 찍을 때 자연스러운 바이브가 나온단 말이야. 형, 이 노래 맞춰서 춤춰. 슈가러쉬. 슈가러쉬. 끝내겠습니다. 네, 고생하셨습니다. 나왔다, 왔어. 좋습니다, 좋습니다. 첫 장은 나왔겠지? 이쁜 거 많이 나왔어. 좋아, 좋아. 진짜 좋았어. 넘어갈까요?
안녕하세요, 고잉 독자 여러분. 안녕하세요, 고잉 독자 여러분. 안녕하세요. What's in my pocket? What's in my pocket? What's in my pocket을 찍으러 왔습니다. 제 주머니에 뭐가 있을까요? 정말 평상시에 세븐틴이 애정하는 아이템들을 보여드리겠습니다. Hi, Going. 네, 안녕하세요, 고잉 구독자 여러분. 세븐틴 정한입니다. 제 주머니에 뭐가 있을까요? 제 주머니엔 김이 있습니다. 그리고 바빠 피오르인 만큼 우리 캐릭터들에게 에너지를 줄 수 있게 저는 주머니에 밥을 들고 다닙니다. 그래서 에너지가 필요하신 배고픈 우리 캐릭터들 언제든 말하면 제가 김밥 드리도록 하겠습니다. 풀샷부터 할게. 약간 좀 그냥 위트 있게 약간 모내기 하는 것도 해도 될 것 같고 하나 쳐봐요 그냥. 오케이. 질문 줘봐 그냥. 그거를 이렇게 이렇게 이렇게. 아 그렇지. 오 좋다. 잘 나온다 잘 나온다. 아 나왔다 나왔다. 나왔다 나왔다. 우리 리액션 멤버들 어디 갔지? The actor is alone sitting there. 그냥 좋게. 연금. 누구세요? 저 영상 제작과요. 노미널 MC 아니에요? 한산도요? 쌀을 먹어 그냥. 좋아. 어 그런 이런 좋아, 것도 좋아. 좋다. 자연스러워. 저런 웃음 좋다. 웃는 거. 좋다. 된 것 같은데? 됐어? 오케이 수고하셨습니다. 아 수고하셨습니다. 아니 뭐야 어, 쓸만한 거 있어? 아, 야, 쓸만한 거 너무 잘 나와. 너무 좋았어, 진짜 좋았어. 너무 길어요 작가님. 어. 그러니까 짧게 했어 지금. 이미 초반 한 20분에서 끝났어. 어 너무 잘 나와. 너무 잘하고 있어. 굿굿. 좋아요 진짜로. 안녕하세요 고잉 세븐틴 구독자 여러분. 전 본원이고 오늘 이렇게 What's in my pocket을 찍으러 왔습니다. Hi Going. 좀 꺼내. 아, 네, 이건 몽키 스패너고요. 평소에 뭘 조였다 풀었다 해야 될지 몰라서 네, 불시했습니다. 아까 역할 받은 사람 중에 리액션 하는 사람은 누구지? 이거 리액션 하는 사람? 나야. 호시형이랑 너지? 응. 텐션 올리는 사람. 응. 어떻게 해야 돼? 나 뭐 어떻게 하라는 거야? 그냥 올려봐. 뭐라 하든. 응? 뭐라 하든. 자, 여러분 제가 분위기를 올리기 위해서 오케이! 이 마카롱 한 입 없애는 방법. 마카롱을 없앤다고요? 네. 마카롱을 한 번에 없애볼게요. 설마! 마술 아니에요 마술? 나 이게 되게 시커지네요. 호기름이 있어야 돼요? 시와 시커지네요. 아니 마카롱이 어떻게 한 바퀴 안에 없어지지? 마카롱이? 잘 보세요. 네. 세븐틴 안녕하세요 세븐틴입니다. 네 안녕하세요 여러분. 네 안녕하세요. 네, 정한 PD입니다. 만나서 반갑습니다. 네 아 저희가 또 오늘 고잉 댓글 읽기를 한번 해볼 건데요. 한번 읽어보도록 하겠습니다. 네. 자 첫 번째 전원우 일기편. 네 전원우 네. 일기편. 네 전원우 일기편. 전원우 일기가 최근 본 고잉 중에 제일 재밌는 편 같은. 뭐지 딱히 부금도 없고 효과음도 없고 대본도 없고 애들 정신머리도 없는데 너무 재밌어. 내 취향이야. 아 이 댓글에 대해서 어떻게 생각하세요? 어 좋네요. 네. 재밌네요. 근데 이게 맞아요. 이게 되게 좋은 칭찬 같지만은 뭐가 없다는 얘기거든요. 그냥 진짜 13명이 하드 캐리로 이렇게 가는 거거든요. 대본도 없고. 저도 네. 전날 사실 의상 시험 받을 때 좀 깜짝 놀랐어요. 네. 외계인 그 그렇죠 그렇죠. 아 이거 뭐 해야 되는지 좀 많이 생각했어요. 뭐냐 9분 37초에 장생 뭐야? 뭐 장수 풍뎅이 같이 생겼어 네. 이렇게 써있는데 볼게요. 뭐 어떻게 생겼길래 아 홍준이 형 아니
장수 푸딩처럼 나왔어. 아, 진짜 장수 푸딩처럼 나왔네. 되게 장수 푸딩처럼 나왔네. 도생. 아, 나 아까부터 이 댓글이 너무 궁금했어. 장생. 사실 뭐가 장수 푸딩처럼 건데. 아, 자, 좋습니다. 와, 열심히. 자, 무슨 간의 전생연분 댓글이 화관주접이 궁금한데 이거. 천생 아 아까 그 뒤에 화가 네. 천생미도 첫 종미 사랑해요 최순철 하늘에서 천사가 없어졌다는데 여기 있는 윤천사 얼굴 보아 예쁜 너 너만 잘 만나 젠젠젠 젠 아 젠틀슈하다 이거 젠젠젠 젠틀슈하다 젠틀슈하다 아세요? 몰라요. 에디터님 아시죠? 젠젠젠 에디터님이 알아주셔야죠. 저는 아는데 젠틀맨이다 네. 젠틀맨이다 네. 순철이까지 해서 시즌2 보고 싶어요. 선택 못 받아서 삐지는 순철이 너무 기대됩니다. 그게 이게 방송에는 삐지는 것처럼 담겨지지만 실제로 기분이 상해해가지고 그걸 달래주느라 눈치 보느라 되게 불편해져요. 그럼 에스쿱스한테 영상 편지 네, 한번. 쿱스 형, 선택 안 해줬다고 삐질 것 같아가지고 지금 전생연분2가 안 나오고 있어. 할 수 있으면 올해 아니면 내년에 꼭 전생연분 한번 하자고. I'd love to see that episode again. 그냥 영상 편지. 네, 영상 편지 한번 하지. 쿠팡한테요? 네. 네. 그 조상이 뛰죠. 오. 네. 그래서 뛰어도 귀여우니까 팬들 좋아 팬들도 좋아할 거니까 적당히 뛰어도 돼요. 네. 쿠팡 하나 둘 셋 파티. 자 기습 돌라이 한번 갈게요. 아 기습 돌라이 이번 최근에 했던 거죠. 버논이 야옹이랑 노는데요라고 하는데. 네. 야옹이랑 노는 직캠 저한테 있는데. 아 그런가요? 네. 제가 따로 올려드릴까요? 제가 기회가 되면 한번 올리도록 하겠습니다. 지금 위버스에 올리셨죠? 지금 위버스에요? 네. 그럴까요? 네, 캐럿들이 어리둥절할 수 있게. 이때 올렸구나 하시겠죠? 그렇죠. 그게 나오게 되네요. 자, 다음 가볼까요? 네, 이게 좀 늘어지고 있어서 조금 텐션 업해가지고. 네, 텐션 업! 활기차게 이제 재밌는 거 두 개 정도, 두 세 개 정도 하고서 끝내는 걸로 합시다. 우후! 자, 아, 마지막 레전드 한번 읽어볼게요. 안다운 몰라표 볼게요. 안다운아. 네. 욕쟁이 윤정한 부분이 압도적으로 제일 많이 본 부분이네. 그게 진짜 보면은 그래프가 압도적으로 거기를 실제로 진짜 아는 그 지인분들이 많이 실제로 어떤 단어를 썼냐. 그 정말 많이 궁금해하세요, 에디스님. 혹시 어떤 단어 쓴지 아세요? 야이 니네가 알아서 해? 잠깐만 여기서도 안 나오겠네요. 여기서도 안 나오네. 비 해. 공연제로 부승관이 제일 비정상인 줄 알았지만 제일 정상인 그룹 이게 세븐틴입니다. 이게 세븐틴입니다. 아니야? 모르겠어. 그럼 누가 정상이야? 난 네오 정상가. 야, 원래 생각하면 안 돼. 야, 내가 나는 정상으로 웃기네. 이거 형은 비정상으로 고리를 때리는 사람이야. 형 정상이라 생각해? 완전 넌 완전 평범한. 아니 진짜 이게 더 어이없어. 여기 난 accepting that. 다 서로가 비정상이라고 하네요. 이렇게 해서 오늘 고잉 댓글 읽기 해봤어요. 어떠셨어요? 아 저는 너무 재밌고 네. 그리고 사실 그 재밌다고 얘기하는 편 몇 편 있는데 저랑 명호는 아쉽게 참여 못해서 좀 아쉬웠는데 2 기대하겠습니다. 이제 2 나올 때 어떤 재밌는 이야기 있는지 우리도 굉장히 기대하겠습니다. 네 알겠습니다. 우리 범현 씨도 재밌었죠? 재밌습니다. 네. 그럼 마지막으로 진짜 마지막으로 네. 네, 캐럿들은 그 이제 세븐틴에게 무엇인가 오자 토크 한 명씩. 세븐틴은 캐럿들에게 무엇인가? 네. 세븐틴이? 아 캐럿들은 이제 캐럿들은 세븐틴에게 캐럿들이 세븐틴에게 다 오자 토크? 아 그럼 순간 씨 순간 부터 없으면 안 돼. 아 없으면 안 돼. 오 와우 어떻게? 존재 이유. 아 존재 이유. 그러면 조금 사신 가지고 나만 바라봐. 좋다. 오케이 that was smooth, Junie. 나만 바라봐까지. 이제 오늘 이렇게 고잉 댓글 읽기 콘텐츠를 해봤고요. 댓글 읽기 콘텐츠 보시면서 좋아요도 눌러주시고 구독도 눌러주시고 알림 설정도 눌러주시면 감사드리겠습니다. 안녕. 민규야 아까 정한이 웃는 거 잘 나왔더라. 다 웃는 게 예쁜 거 같아. 걔 약간 좀 재밌게 찍는 게 재밌는 거 같아. 부족! 잘 나와야 될 텐데? 승아 너가 예능을 찍는다고 생각하면서 찍어. 그래야겠다. 그래야지 부족으로 약간 컨셉이 보일 거 같아. 너 웃는 거 있잖아. 야. 아 근데 그런 거 은근히 또 하라고 하면 안 되는데 그게. 아니 왜 표정이다? 나 언제 또 이랬어? 이동씨 너무 오버하시는 제가 그런 경우에 말씀하셨는데 그래 제가 지금 촬영을 하고 있기 때문에 이것도 신경을 쓰고 있는 겁니다. 죄송합니다. 오케이 알겠습니다. 아무래도 사진이다 보니까 승아씨 포즈 취해주세요. 얘기하지 마시고 부족! 오락관! 아 아쉬워요. 아, 이게 말하면서 하니까 이게 표정이 저 좀만 더 들어주세요. 오 이런 거 너무 좋다.
어 좋다 좋다 어, 좋다 승아 그리고 TV를 뚫고 나와 좋다. 만친남 그렇지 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 그렇지, 그렇지. 어 이거 좋아 이거 좋아 이거 좋아 이거 좋아 그때 거기서 카메라만 슬쩍 그렇지 어 좋은데 역시 1타 강사 아 승아 좋다 야 귀엽다 귀엽다 어, 좋다 귀여워. 좋다 아, 귀엽다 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 뿌옇다 눌러 그냥 눌러 하나 둘 셋 쿠 잠깐 이거 잠깐 진짜 귀여워. 오, 너무 좋아요. 잘했어. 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 네 오늘 이렇게 왓츠인마 포켓을 찍게 되었는데요. 아 정말 이게 제일 핫한 콘텐츠잖아요. 그래서 굉장히 좀 설레고 제가 주머니에 항상 뭘 담고 있는지 보여드리겠습니다. 오케이. Okay. That's gonna be something good. 네 저는 슬링랩을 되게 좋아해가지고 항상 포켓에 슬링랩을 좀 들고 다니거든요. 아 스낵랩. 좀 급한 끼니를 좀 이렇게 처리해야 할 때. 식당 가서 먹기에는 시간이 좀 빠듯하고 좀 헤비하고 할 때 포켓에서 슬링랩을 꺼내가지고 먹습니다. 여러분들도 많이 드시면 좋을 것 같아요. 네, 강요는 절대 안 합니다. 네, 얼른 빨리 먹고 싶으니까 왓츠인마 포켓 여기서 마무리하도록 하겠습니다. 다음엔 더 좋은 유용한 걸로 드릴게요. 안녕. 티켓! 오, 잘한다! 아, 그날! 오, 좋아, 좋아! 야, 이 정도면 그냥 장기를 찾았었네? 아, 좋다! 굿, 굿, 굿! 야, 좋다! 야, 좀 더 동작을 좀 더 벌려줘, 그렇지! 아, 좋다! 좋다! 야, 난 이거 좋다, 난 이거 좋다. 좋다. 좋아, 좋아. 야, 저런 의외성 자세. 카메라, 이제 카메라 얼굴 좀 보이게 하자. 도겸, 형, 그 오른발에 벽에 올려봐. 그렇지. 좋다. 야, 좋다. 좋다, 좋다. 섹시해, 섹시해, 섹시해. 아, 힘들어. 도겸, 그 체의 끝을 이마에다 갖다 대고 고민하는 느낌으로. 그렇지, 좋다. 아, 좋다. 좋다. 이거 약간 유니콘인데, 유니콘? 야, 유니콘이다. 야, 유니콘. 형, 그리고 속옷을 북 대신 내 몸이 속옷. 내 몸이 속옷? 내 몸이 속옷인 거야, 그냥. 좋다. 오. 야 잠깐만 야 예술이다 야 진짜 예술이다 뭐가 예술이야? 아니야 예술이야 귀엽다 카메라 귀엽다 귀엽다 오 호시야 좋다 어 좋아 나이스 이러면 입에 깨물어 야 호시야 아이디어 좋다 귀엽다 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 아 좋다 좋다 귀엽다 됐죠? 넘어가요. 안녕하세요, 고잉 독자 여러분. 세븐틴의 도겸입니다. 반갑습니다. 네, 오늘은 저의 그 주머니에 있는 어떤 게 있을까 이렇게 보여드리러 왔는데요. 제 주머니에는 바로 이게 있습니다. 짠! 세게! 제가 굉장히 평상시에 자주 갖고 다니는 애장품인데요. 리듬 타고 싶을 때, 그럴 때 그냥 이러면서 좀 갖고 노는 편이어서 네, 이거를 보여드렸습니다. 안녕히 계세요. 잔스기리에서 들어가는 거야, 천천히? 아이스쿱시 맛본다, 숟가락을 맛을 본다 된장찌개 끓일 것 같다, 좋다 근데 된장찌개 맛이 없나 봐 전원근에 힘을 준다 야, 나는 왜 좋다 좋다 아무도 안 해주냐? 좋다 좋다 좋다
좋다. 그거 지금 보면 좋다. 야, 좋아. 그거 저거 저거. 나 저거 저거. 이거다. 예민미 예민미. 예민미. 메이크업 찍은 너무 깨끗하지 않아? 좀 그 당근처럼 좀 묻었으면 더 좋은데. 얼굴에 당근 좀 묻혀주실래요, 아, 그러면? 좀 묻혀주면 좋은데. 난 아니다. 내가 한 거 아니야. 안 돼, 안 돼. 해, 해, 괜찮아, 괜찮아. 해. 조금 자연스럽게. 오, 예뻐. 커, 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 커. 커, 커, 커. 커, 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 조금. 야, 그치, 그치. 됐어, 됐어. 어, 이거 귀여워, 형. 이거 진짜 귀여워. 좋다, 좋다. 현정이 장독대 뒤에 들어가서 올라오면서 짠! 이거 한번 해줘. 짠! 좋아, 좋아. 우와! 좋아, 좋아. 쑥 들어가, 쑥 들어가. 쑥 들어가. 아예 들어가, 아예. 잠깐만, 저거. 저 8월의 크리스마스에 그 장독대 그 게임 아니야? 맞아, 나도 그 생각했어. 에이! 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 야, 좋다. 야, 좋다. 좋다. 야, 좋다. 야, 아, 너무 귀엽다, 너무 귀엽다. 괜찮아, 쿠폰 다 나왔어? 나왔어, 나왔어. 네, 안녕하세요, 고잉 독자 여러분. 네, 세븐틴의 스쿱스입니다. What's my pocket? 저는 제 애장품. 제가 진짜 안 보여드리는 건데 제가 주머니에 항상 들고 다니는 아, 이 빗자루를 가지고 나왔습니다. 참 유용하게 쓰이고 있어요. 저희 멤버가 또 많잖아요. 13명이 또 머문 자리가 좀 더럽기 때문에 제가 항상 리더로서 이 주머니에 넣어 다니면서 쓱싹쓱싹 아름다운 사람 머문 자리도 아름답다고 제가 머문 자리에 치우고 다닙니다. 이 애장품 전국에 도착해드리는 건데 많은 관심 부탁드리고요. 저는 이만 퇴근을 해보도록 하겠습니다. 아리포트. 작가님, 저희 지금 진행 시간이 10분 늦어지고 있어서. 그러니까 지금 큰일 난 상황이에요. 최대한 지금. 저희가 이게 느낌이 좋다고 자꾸 가는 게 있는데 느낌이 좋으면 그냥 컨펌이 되면 바로 오케이를 해줘야 돼요. 바로 해야 될 것 같아요. 저희가 오케이 바로 말씀드릴게요. 네, 바로 이번에 나왔을 때 진짜 나왔다. 네. 가자. 가자 가자. 야, 명호야, 최대한 빨리 귀여운 척을 해. 알겠어요. 아, 좋다, 좋다, 좋다. 야, 밝게, 딱해. 귀엽게. 야, 귀엽다, 오, 귀엽다. 그렇지. 나왔어! 발 높이 들어. 이 발 높이. 어? 이 발 높이. 좋아, 좋아. 좋아, 좋아. 좋아, 좋아. 좋아, 좋아. 아, 좋다, 좋다. 자, 나왔다, 나왔다. 이거 나왔다, 이거 나왔다. 이거 세 컷만 더 가자, 세 컷. 너무 짧은데? 승관아, 잠깐만 와봐. 어, 형 갈게. 여기서 얼굴만 이렇게 대면 돼. 난 내가 너한테 뭐라 하는 느낌. 좋다, 좋다. 야, 봐라, 아까 산입해. 아. 그리고 먹은 다음에 껍질로 바닥에 놓고 미끄러지는 척. 그렇지. 넘어가, 넘어져, 이제 뒤로. 그렇지. 손 위로, 손 위로. 그렇지. 그렇지. 찍어, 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 찍어. 오, 뷰 좋네. 오, 좋다, 찍어, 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 찍어. 아, 진짜 나왔다. 야, 이거 마지막 사진 진짜 좋다. 야, 명아, 진짜 나왔는데? 자, 세 컷 찍고 마무리할게요. 3, 2, 1. 끝! 예. 아, 좋아, 좋아. 야, 다 잘 나왔어, 진짜. 잘 나왔어. 안녕하세요, 세븐틴 독자 여러분. 저는 DS입니다. 네, 제 주머니에 꽃이에요. 오, 플라워! 플라워, 플라워, 이 꽃은 주머니에 놓으면 늘 봄이와 함께 있는 기분 듭니다. 주머니 만질 때마다 봄이구나, 봄이구나 이렇게 스스로 감성을 느낍니다. 어떻게 여러분도 저를 보면 봄이 느끼지 않아요? Yes, we do. 원우 형, 가운데 한번 일단 서줄래? 가운데? 그 다음에 명호야, 너도 들어가 그냥. 양쪽에 둘둘 서가지고 싸워? 오케이, 지금 느낌 좋아? 네, 나가셔도 됩니다, 이제. 감사합니다. 끝났어요? 네, 끝났습니다. 좋은 작가님이시네요. 감사합니다. 실력자시네요. 충분히 있죠. 저, 사장님, 페이는 나중에 밥으로 하나 사드릴게요. 밥을 잘 먹어주잖아. 너가 바쁘다며. 그러긴 너가 한데. 너가 양심 있다며. 그러긴 합니다. 좋아요. 김민규 씨. 좋아요. 조용히 하라고요. 더 화내, 더. 조용히 해. 그렇지. 좋다, 좋다. 우리 자식아. 좋다. 리도겸. 진행, 진행해줘. 진행해줘. 그리고 논리가 있어도 논리가 있어도 있는 게 아~ 아니다. 안경하면 딱 이런 거 해주고 컨셉 논리나의 컨셉. 논리가 있어도 논리적인 지금 그런 느낌 좋아. 그렇지, 그렇지. 이거 너무 꾸러기 탄 거 생각 아닌가요? 그런 느낌으로 가야 돼. 그렇지.
지금 우리 고칠 열일 하고 있습니다. Sleeping. 지금 내가 타자로 뭘 치는 줄 알아? 몰라. 이승민, 김민규 전원도 방금 가고 있어. 이승민. 그 타자기로 형 원발 남았다 포즈 한번 해주세요. 네? 원발 남. 원발 남. 어 좋아요. 원발 남았다 나. 원발. 원발 남았다. 괜찮죠? 어때 유? 오케이. 예스. 네 안녕하세요 고잉 독자 여러분. 저는 세븐틴 원우입니다. 오늘은 제 주머니를 소개하려고 하는데요. 제 주머니에는 과연 뭐가 있을까요? 제가 원래 평소에 잘 안 들고 다니는데 오늘 특별히 비둘기를 준비했습니다. 왜? 누님 왜 오늘 다음 누구예요? 자 저희 10분간 낮잠 타임. 애기들 낮잠 타야 돼요. 추워. 민규나. 응? 지금부터 눈을 뜨면 안 돼. 그게 여기 룰이야. 응. 눈을 뜨면 뺨을 맞을 거야. 그러니까 눈 잘 뜨지 말고. 잠깐만. 안녕. 어쩌라고? 저쩌라고. 형 오랜만입니다. 요즘에 또 그런 그 SNS상에서 그런 게 또 유행한다고 하더라고. 뭐가? 우리가 이제 숙소에서 같이 사는데 갑자기 내가 바퀴벌레가 되면 어떻게 할 거야? 어? 그 유행을 안다고? 너 지금 네가 지어내고 있지? 형이란 건 알면 죽이진 않을 것 같아. 막 밥풀도 주고 키워줄 거야? 그 키우면 나름 귀엽지 않을까? 그리고 이제 3일 뒤에 갔더니 300마리 알까가지고 와 이상할 거야. 나는 나 놓고 가는 거야? 어 고마워. 6일 뒤에는 1200마리 와 나 진짜 아예 그 굴을 벗어날 거야. 어제 그 아니고 어제도 비 많이 왔잖아. 오늘도 비 오고 왜? 기분이 안 좋아? 비 오는 걸 보면 기분이 어때? 약간 꿀꿀하긴 해. 나 어제 비 왔을 때 좀 꿀꿀했어. 그랬어? 아니. 그랬어. 그러다 잔 거야? 그러다가 이제 꿀꿀하다 이제 잠들었지. 6년 전 애기 민규 사진 올라가고 기분이 그치, 어땠어? 그 진짜 지워. 진짜 짜증나. 진짜 지금이라도 지워? 왜 이미 다 근데 다 봤잖아. 어쩌라고. 눈 뜨면 안 되겠어. 뺨 나잖아. 왜 안 돼? 우리 연습생 때 얘기 하나만 해줘. 우리 연습생 때 진짜? 약간 그 진짜 그 느낌이야. 차라리 너무 자고 싶은 생각이 더 많이 드는 느낌. 진짜 짜증나. 노래 불러줘. 행복해 너를 보고 있는 날 보고 같이 웃는 내 모습을 모두의 의미하니까 생각해. 이거 무슨 노래인지 알아? 형 노래. 그러니까 제목 알아? 몰라. 야 또 또 뭐야 저거? 그림. 아 맞아 맞아 맞아. 일본 버전도 있지? 그치 그치. 일본어로 버전 불러줘. 눈 뜨면 안 눈뜨나. 내가 재밌는 얘기 하나 해줄까? 재미없으면 어떡해. 그래. 알았어 깜짝. 아 비가 한 시간 동안 내리면? 어렵네. 뭐야? 2장 60분? 자자.
재밌는 얘기 해줄게. 네. 딸기가 직장을 잃으면. 왜 그렇게 웃어? 저기 딸기가 직장에 가는 상상했어. 아, 잃었어. 잃었어. 어, 직장을 잃었어. 나 이런 거 진짜 못해. 넌센스. 뭔데? 딸기 시럽. 혹시 시럽이라는 단어는 아니? 시럽 알지. 시럽. 시럽 시럽. 혹시 진짜 시럽의 단어를 알지? 시럽. 혹시나 해가지고. 아아아 시럽. 어 시럽. 아 나 그 먹는 시럽. 어 그러니까 이게 반응이 안 나와서 혹시 어. 시럽을 모르나? 아니 아니야 반응했어. 약간 조용히 웃었었어. A 젖소랑 B 젖소가 싸움을 했는데 B 젖소가 이겼다. 왜 그런 거야? Why? A 젖소가 A 젖소. 맞아? 어. 맞춰서 난 처음이야. 근데 그때 이제 B 젖소가 뭐라고 했대? 난 삐졌어. 맞았어. 맞아? 젖소가 있구나. 그럼 내가 다른 거 하나 더 얘기해줘도 돼? 응. 못 싸운다고 해놓고 싸운 거지? 뭐 맞았어. 너무 잘 맞죠. 못 싸운다고 했잖아. 뭐. 못 싸워야지. 나 인터뷰 잘하지. 잘하네. 조곤조곤하니 괜찮네. 한번 유튜브 따로 빼 콘텐츠. 고잉 걸 싹 이렇게 날로 스틸 해가지고 저기 윤정 한 장. 윤정 한 장. 살자. 오케이. 오였습니. 오였습니다. 살. 자자. 그래. 알자. 네, 사랑해. 나도. 잘 꿈꿔. 형도. 잘자. 꿈 꾸고. 사랑해. 나도. 꿈에서 봐. 슬레이트 치겠습니다. 아. 어 근데 오늘따라 비럴스 및 민규 같아요. 어, 비럴스 금은 왔다. 와 감사합니다. 금은 왔다. 뭐예요? 아 이거 안 꺼내주는 거야? 축하합니다. 아니 이걸 생일 축하합니다. 사랑하는 민규의 생일 축하합니다. 초는 어딨어? 초는 어딨어? 풍경이는 생일 대세인데 의상이 그거야 돌라이. 와 대박이다 이거. 야 도겸아 빨리 지금 스틸을 찍어야 되는 거야. 현장 스틸. 현장 스틸. 현장 스틸. 도겸아 현장 스틸. 빨리 케이크. 도겸아 케이크 스틸 해야지. 케이크 스틸. Good. This is nice. I like how the theme and the concept was like, you know, choosing their costumes from the Going 17 episodes. That was nice. So yeah, guys, that was my reaction. I hope you guys enjoyed it. If you did so, then please do not forget to give this video a big thumbs up. At the same time, make sure you go ahead and hit the subscribe button below, which is right below this video if you're new to my channel. And do not forget to turn on the post notification so that every time I upload a new reaction video, you will be notified at the same time. Do follow me on Twitter and Instagram, let's be friends. And do check out my previous reaction review videos on Cozy episodes and other content related to 17. I will be mentioning the link right there in the corner and in the description box below. So hurry, go ahead, check them out, do like them. And yes, I will be coming up with more such reaction videos only for you guys. So then take care, be safe, and see you guys in the next video. Till then, bye-bye. Bye-bye. Bye, sarangs.
Thank you.